మీకు లేదా మీ ఇంట్లో వాళ్ళకి గట్టిగా గురక వస్తుందా? అది కేవలం గాఢ నిద్రకి ఒక సంకేతం మాత్రమే కాదు, మీ ప్రాణాలకి ముప్పు కలిగించే సమస్య అని కూడా మీరు తెలుసుకోవాలి. నమస్కారం. నేను డాక్టర్ జిఎల్ సుష్మితారెడ్డి, ఊపిరితిత్తుల వ్యాధి నిపుణురాలిని, అపోలో హాస్పిటల్స్, నెల్లూరు. చాలామంది గురక పెట్టి నిద్రపోతుంటే చాలా గాఢ నిద్రలో అలసిపోయి నిద్రపోతున్నారని, దాన్ని ఒక సాధారణ విషయంగా లేదా గాఢ నిద్రకు సంకేతంగా భావిస్తూ ఉంటారు. కానీ ఇది అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా అనే సమస్య కూడా అయ్యే అవకాశం ఉంటుంది. ఈ అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా యొక్క లక్షణాలు ఏంటంటే, పగలపూట ఎప్పుడు నిద్రపోతూ ఉండడం, అకస్మాత్తుగా నిద్రలోకి జారుకోవడము, మాట్లాడుతూ కూడా తూగుతూ ఉండడము, కార్ డ్రైవింగ్ చేసేటప్పుడు తూగడము వంటి లక్షణాలు. అలాగే చాలామంది నిద్రపోయేటప్పుడు సడన్గా ఊపిరి ఆడకుండా, శ్వాస అందకుండా ఉలిక్కిపడి లేస్తూ ఉంటారు. దీన్నే చోకింగ్ ఎపిసోడ్స్ అంటూ ఉంటాం. పొద్దున నిద్ర లేసిన వెంటనే తలనొప్పితో లేవడము, గొంతు తడారిపోవడము వంటి సమస్యలు కూడా ఈ అబ్స్ట్రక్టివ్ స్లీప్ ఆప్నియాకు ఇండికేషన్. ఈ అబ్స్ట్రక్టివ్ స్లీప్ ఆప్నియాలో మనం తీసుకునే గాలి ఊపిరితిత్తులకి సరిగ్గా అందకపోవడం వల్ల ఆక్సిజన్ లెవెల్స్ పడిపోవడం జరుగుతూ ఉంటుంది. ఇది నిద్రలో జరగడం వల్ల మనకు తెలియదు. ఆక్సిజన్ లెవెల్స్ బాగా తగ్గిపోయినప్పుడు ఉలికిపడి లేవడం జరుగుతుంది. ఇలా మల్టిపుల్ టైమ్స్ ఆక్సిజన్ లెవెల్స్ ఫ్లక్చుయేషన్ వల్ల హార్ట్ రేట్, బీపీ ఫ్లక్చుయేషన్స్ వస్తాయి. దీనివల్ల బ్రెయిన్లో కూడా ప్రెషర్స్ ఎక్కువ మారే అవకాశం ఉంటుంది. కాబట్టి అబ్స్ట్రక్టివ్ స్లీప్ ఆప్నియాని వెంటనే డయాగ్నోస్ చేయవలసిన అవసరం ఉంటుంది. దీనికి పాలిసోమ్నోగ్రఫీ అనే టెస్ట్ చేయడం జరుగుతుంది. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి ఎవరికన్నా ఇలాంటి గురక సమస్య ఉన్నట్లయితే వారికి అబ్స్ట్రక్టివ్ స్లీప్ ఆప్నియా గురించి అవేర్నెస్ కలగజేయండి.